আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, ই গরমর মাঝে তুমি দেখি যে গেট উগেট লাগাইয়া বুট উট মুজা উজা, কেনে? দুর বেটা, কিওর গরম? মাঘ মাইয়া শীত পড়ছে। হে? মাঘ মাইয়া শীত পড়ছে। মাঘ মাইয়া শীত পড়ছে? ওলা ঠান্ডা লাগে নি তুমার? ও রাস্তা দিনও জ্যাকেট খুলা যায় না। জ্যাকেট খুলা যায় না? ওলা ঠান্ডা লাগে তুমার, নায় নি? গরম পানি ছাড়া গাত পানিও লাগানি যায় না। ও, গরম পানি দি তুমি, ঠান্ডা, গরম পানি দি তুমি গোসল করো নি? তে ঠান্ডা পানি দি উপায় আছে নি? ও, অখানও ঠিক। ঠান্ডা পানি দিও করিয়ালে তারপর সর্দি উঠি যায়। ওই যায়? ওই। ও, তে তো তুমার লাগি ঠান্ডা খুব আইছে, নায় নি? ঠান্ডা আমারে সাতাইয়া খাইলার। খাইলার? ও, তুমি মনে হয় আস্তা দিনর মাঝে একবার জ্যাকেট খুলো না, নায় নি? দুর বেটা, খুলতে হাবাইয়া ফালাই দে। জ্যাকেট খুলিয়ালে নি? ওলা ঠান্ডা লাগে নি বা? তুমরার ঠান্ডা উন্ডা লাগে না নি? না বা, আমার তো তেমন একটা ঠান্ডা লাগে না। মা, তুমরা লাখান যদি আমি অইতাম, তে হাবাইয়া ফালাই দিলো নে। হে? আমি যদি তুমার লাখান অইতাম, তে আমারে হাবাইয়া ফালাই দিলো নে। শীতর দিনও কিলা মানষে ঠান্ডা পানি দি করইন। কিতা করইন? ও, গোসল। গোসল? তুমি করতে পারো না, নায় নি? যতদিন শীত থাকে, ততদিন আমি ঠান্ডা পানি ছুই না। ছুও না? ওলা শীত তুমার, নায় নি? লাইট, ঘুমাইতে সময় লাইট জ্বালা লাগে তিনখান। তুমার নি? ইয়া, অত রাজাই দি ঘুমাও কিলা বা? গরম লাগে না নি? না। ফ্যান উন চালাও নি তে রাইত উঠতে সময়? দুর বেটা, ফ্যান আনা, ফ্যানেও চালা যায় না। ঠান্ডার দিনো আমি ঘরো বইতে পারি না। দৌড়িয়া আইয়া রোদিত বওয়া লাগে। বওয়া লাগে? ও, তুমার তো অতিরিক্ত ঠান্ডা রে, নায় নি? ই গাঁওর মাঝে মনে হয় তুমারও একলা ঠান্ডা আছে, আর কেউর ইলা নাই, নায় নি? ই গাঁওর মাঝে আমারও ঠান্ডা আইছে। ঠান্ডা আইছে, ও ইখান ঠিক আছে, তুমারও ঠান্ডা আইছে, ইলা তো ই গাঁওর মাঝে কেউ না বা, তুমার অতিরিক্ত ঠান্ডা দেখিয়ার। গাঙ্গো দিলে সেট করে উঠে। কিতা করে উঠে? গাঙ্গো দিলে সেট করে উঠে। সেট করি? সেট কিতা বা? তা কথা ওটা সেট। ইতা এক কথার কথা নি? সেট। ও, আমি আরো কই সেট করি কিতা? হো। তে তুমি গাঙ্গো গেছলায় নি কদিন গোসলো? তোর গাঙ্গো করতে বেটা, তুমি জানি চাই না। না রে, ও যাইগি, তোরা কি আর দিত বই যাইগি। আচ্ছা, তে আর যাও। ওকে।